ប្រាំមួយដងចាញ់ 15 ដងស្មើ 5 ដងធ្លាប់ផ្ដួលគូប្រកួតឲ្យសន្លប់នឹងបោះបង់ចោលការប្រកួតបានចំនួន 30 ដងជាកីឡាករដែលហ្វឹកហាត់នៅក្នុងក្លឹបសមាគមកីឡាប្រដាល់ក្រសួងការពារជាតិលោកគ្រូបង្ហាត់គឺលោកធុនសុភានិងលោកទឹកឡៃអស់លោកលោកស្រីនៅនេះកញ្ញាសូមណែនាំឲ្យស្គាល់អ្នកប្រដាល់គុណខ្មែររន្ទះជើងមហាទម្ងន់ជង្គង់គ្មានមេត្តា Your Excellency, ladies and gentlemen, welcome to the Karba Arena every Saturday evening, live broadcasting from Southeast Asia Television, Phnom Penh, Cambodia, from 2 to 4:30 p.m. Introducing to the blue corner, wearing the blue glow and traditional blue drink. He's 22 years old, weighing 57 kilograms, 166 centimeters tall. His record on the ring side, 49 fight, 41 win, 8 loss and no draw, 10 times by technical knockout from Kingdom of Thailand by delegate boxer Mr. Thai U. This is the first time for him to come here, so ladies and gentlemen, please welcome the Super Knee, Rungsiam! បច្ចុប្បន្ននេះតារាកម្មការរៀបចំការប្រកួត ប្រដាល់គុណខ្មែរជាងឯងអន្តរជាតិខារ៉ាវ៉ាវគុំមិត្តភាពអន្តរជាតិទី 1 ទឹកទី 1 ចឹងសូមបងប្អូនបានរំលឹកខ្ញុំការយល់យោគគ្នាផង
ប៉ុន្តែទូរទស្សន៍សង្កេតមើលទស្សនាទឹកទី1បង្គោលក្រហមកីឡាករកម្ពុជាសៀវម៉ៃបង្គោលខៀវកីឡាករថៃរងសយ៉ាមបាត់ក្រោមជើងកលើសៀវម៉ៃឥឡូវសៀវម៉ៃធាក់ឆ្វេងជើងកលើសយ៉ាមសយ៉ាមនេះបោះខ្លួនមានជើងចូលសៀវម៉ៃធាក់កាត់បាត់ក្រោមកណ្ដាប់ដៃឆ្វេងស្រាំពីររងសយ៉ាមមានសៀវម៉ៃអចោកាយសៀវម៉ៃធាក់កាត់យ៉ារងសយ៉ាមហាក់បើដូចជាសម្រុកមុខមកលើសៀវម៉ៃទាំងតែទឹកទៅមកលើកទី1ក៏
Old chap. ក្បាច់ក្បាច់គឺមកដល់ផ្លេរបាទមានតែជង្គង់ទេទាំងកណ្ដាប់ដៃហើយគឺល្អណាស់បាទណែខាវស្រាំគាត់ឆ្វេងទៅលើសៀវហុយសៀវហុយក្រៃលឹកជាដើរចូលរងសញ្ញាភាក់កាត់ទឹកក្រោមកជើងទៅលើរងសញ្ញាភាក់ស្រាំមកជើងចូលកណ្ដាលដើមទ្រូងរងសញ្ញាដើរចូលដើរកណ្ដាប់ដៃគាត់ឆ្វេងសៀវហុយទឹកស្រាំទឹកឆ្វេងទៅលើសៀវហុយ អូក្រៅកំពុងតាំងពីដើមទឹកទី1ទៅហើយប្រមិត្តប្រទេសសេនេកាជនពិតជាមិនធម្មតាទេបាទហើយឆ្វេងទៅលើសយ៉ាំធាក់ឡាំសយ៉ាំខាវឆ្វេងទឹកស្រាំទៅលើសៀវមួយលុកឡាក់ចូលតបលុនជុំគុំវែងសៀវមួយណែរងសយ៉ាំកាត់ចិត្តទុលធ្វើឲ្យសៀវមួយបាទចិត្តកំពុងចិត្តក្រហមលើតាពីរបោះជុំវែងទៅលើសៀវមួយមួយជុំគុំ ស្រួយមួយទឹកកាត់ឡាញ់មកជើងធាក់ស្រាំខែមកជើងទៀតទៅលើរងសយ៉ាមអូក្បាច់ល្អដូចគ្នាធាក់ស្រាំមកជើងទៅលើស្រួយមួយលើកជើងរងការពារទឹកស្រាំមកជើងទៅលើស្រួយមួយលើកការពារស្រួយមួយទឹកស្រាំមកជើងធាក់ស្រាំខែមកជើងទៀតទៅលើសយ៉ាមអូហ្វាយក្បាច់ល្អមើលហើយក៏ស្រួលនិយាយដែរគូនេះអត់មានបន្តែបន្តទេធាក់ស្រាំមកជើងទៀតទៅលើសយ៉ាមសយ៉ាមខោស្រាំទឹកឆ្វេងទៅលើស្រួយមួយធាក់ឆ្វេងទៅលើស្រួយមួយ ស្រួយមួយធាក់ស្រាំជន្ទល់ត្រមេកសយ៉ាមតាមអឺស្រួយមួយអត់ចាញ់មកក្រៅសង្វៀនឥឡូវអាជ្ញាក្រៅឲ្យបន្តការប្រកួត 33 វិនាទីចុងក្រោយក្នុងទឹកទី1ហើយស្វ័យស្រួយទឹកស្វ័យធាក់ស្រាំទៅលើសយ៉ាមសយ៉ាមជាយឹមដើរចូលសំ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 ត្រង់ស្រួយមួយក្រាប់តែស្វ័យស្រាំទៅលើដងខ្លួនស្រួយមួយ ไว้สัตว์ปัจจัยกระเตะนี่ตักกล่อมให้ก็สยามโดสนามไรช่วยสนามช่วยสนามตักช่วยเรือเสียงไว้โอ้ยเมามาเพลย์ออกอยู่ดีเอาแต่ขบายขบายโนมาเพลย์ตักช่วยเรือสยามแค่ช่วยเรือสยามสยามมาโจกนำไปช่วยสนามปีใดเรือเสียงไว้ตักตีมวยตักตีมวยประมาณหนึ่งจอบตักกล่อมประคุณคือมันจีบปุ่มกระดอยเห็นจุดหนึ่งนัดอารมณ์คลั่งใบซากะลาโก้ตักตีมามันตุกเปย์ไปเลยเอาไว้ ตาเตอร์ดาวประหยัดอยู่เต้ตั้งไปดามตะกร้อตะกร้อจงดึกตาตะกรีปีมังกรกระห้องกระลาของงานไปเชี่ยวเสียวงอยมังกรเขี้ยวกระลาก้อนไทยรงสยามแหวกเวงแหวกเวงซอกแหวกเวงแทนเรือเสียวงอยสยามตาโจเสียวงอยโชว์ตรังสำลักมือสยามตัดเวงมาจึงแหวกเวงมาจึงเบี้ยเรือเสียวงอย เงี้ยมันเต็มตาโจมมัดไก่ปีสยามมาจากปักกัดปักไคลมาเจอเจ้าหน้ามันยอมหน้าบาดเพชรเฟย์ติดเรือเสียงไงแหมตัดเฟย์แหวกเฟย์จับเจอเงินกัดจนตุ้งเลือกตุ่มเละโอ้โหมันจุ่มมือเตอร์ปัดเกียร์ตัดไปพิเศษพิเศษให้ล้อมือแมนเต็มตัดเฟย์ เสียวไงเสียวไงปักสนามสยามเนี่ยมันเต็มมาเนี่ยกระดาษโชว์ปังมาแค่ช่วยมาจึงปักสนามเนี่ยมาจึงไงโอ้โหเสียวไงปักกันสยามดาวโจ้เสียวไงแค่กันไก่สยามมาจับจื้อจวบแล้วก็จวบกันใส่เรื่องอย่างเงี้ยกระดาษก็มาไปปั่นต่อการประคุณกระดาษสังเวียนที่มันต่อ แหวกเวงเตลือเสียงไว้แหวกเวงเตลือเสียงไว้เสียงไว้ตักไคลมาจืดแทงสนามแทงขาวสนามตัดไฟเตลือเสียงไว้เสียงไว้ตัดสนามกระดับในสนามสยามจับเชือกเสียงไว้บ้านอันยากระดาษก็ปั่มไปต่อการประกวดดาวโจจับปักพุ่งเวงเตลือเสียงไว้
ខ្វែងខ្វែងពីសៀវងួយហើយខ្វែងខែមត្រាំពីសយ៉ាមចូលចាប់កែងសៀវងួយមើលកែងអអប្រកជាប់ហើយតែញាក់ញាក់ទៅទៀតហើយកែងមួយទៀតមើលកែងពីសៀវងួយកែងទៅទៀតហើយតែចូលក្បាច់នេះក្បាច់សៀវងួយហើយក្បាច់នេះក្បាច់សៀវងួយហើយបេះកែងហើយបាទឲ្យតែចំណុចនេះជុំគុំវែងកែងសៀវងួយត្រង់ទៅវិញបាទចូលក្បាច់នេះមិនយូរទេសសល់សសស្ងាត់ស្ងាត់ទៅដួលអត់ដឹងបាទក្បាច់សៀវងួយគឺក្បាច់នេះក្បាច់គ្រោះថ្នាក់ណាស់គាត់ក្រ
ตัวสนามมาจึงตระเสียวงอยขาช่วยแถมสนามปีสยามขุดเสียวงอยตัดช่วยเสียวงอยดาโจโจจับแกงเสียวงอยแน่เอาเอาปลาเล่นดูลับดังนั่งไงขบันเสียวงอยหกสหายเออขบันนั่งไงจบตึกตีใบ ประมาณตัวแม่สื่อชนมาตัวสนามตึกที่ใบในการประกวดของโคลกระรอนกระลาโกกัมพูชีเสียวงอยประกวดเพี้ยวกระลาโกไทยรองสยามจุ่งกุ้งเรียงคลุนโจจับจุ่งกุ้งสยามจุ่งกุ้งเสียวงอยเอาเปรี้ยอันนี้กระดาษมาไปเฮ้ยไปเชิญตัวเสียวงอย ข้าวสลัมไรตะลือเสียวงอยไปตักใจแน่กระนำได้เสียวงอยไฟตะลือโดนพูดจับเชือกมันตักสลัมแน่ประตูแจ้งกระนำได้แจ้งเชือกตะวินตะเมาตักเชวินมาเชิงตะลือสยามสยามตาโจข้าวเชวินตักเชวินแฉเชวินตะลือเสียวงอยเสียวงอยตาโจสยามแฉสลัมแฉเชวินเน่เสียวงอยแฉสลัมมาเชิงโจกระดาบกระนำได้เชวินสลัมหายตักเชวินเสียวงอยตักสลัมการจิตตุจับเอาอรุณพยับ เออเอาเสียวงอยดูแงเชิงตะลือตาปีกราวกลางมันโตกาประกวดปัดเชียมันทอมราตีรงสยามนี่เมาลึกที่มวยปัดได้กระปั้นไวรอเสียวงอยตักเชวยมาเชิงงอนะแอสรามมาเชิงตะลือเสียวงอยข้าวเชวยตักสรามเสียวงอยตาโจกระนำไรสรามไปตะลือดองหุ่นสยามจุกงเสียวงอยจุกงสยามจุกงเสียวงอยจุกงสยามจุกงเสียวงอย ไก่เสียวงอยไปกันนับใดเตาไว้อันยากราบไปบังโต๊ะการประกวดเสียวงอยดาโจลแต่จุนโตลหายออกกระกอชอบจุ่งกุ้งสยามจุ่งกุ้งเสียวงอยอันยากราบไปโต๊ะการประกวด ตัดไฟสยามจับข้าวสลามเสียวงอยตัดสลามเวงตัดไฟจับเชือกมันกัดแน่จับไปยกปกเตลือตาปีกันเด้งไก่เสียวงอยมือไก่พึ่งเอาประกอบจอบตายตุ้มตะนันสายเร่งยังไงกระลาบก็ไปต่อการประกวดควยไตโจลดองครูนปีเสียวงอยร้อนนะสยามร่วนใจเสียวงอยตัดไฟกันตัดสลามสยาม ร้องให้ช่วยตุ้งไก่เสียวงอยไปมวยไก่ไก่มวยชมเลือกเชิงก็จุ่งกุ้งสยามมวยจุ่งกุ้งตะลือเสียวงอยไปกรอยงานกระดาบไปต่อการประกวดช่วยตัดสลับตะลือเสียวงอยเสียวงอยดาโจโปรกระไปตะลือตัดช่วยแทนสยามข้าวสลับเสียวงอยมวยไก่เด็ด โอ้โหอาขมันจะสลดสลดในจิตนั่งไหนเล่นเมาก็ตาตัวหลับดังไงนะขมันเสียวไว้ครุษแน่คือกระไรนั่งไงโอ้โหสยามเล่นจังไว้ด่าเฮ้ยตาเวียดคลุ้นด่าป้าหามาเนี่ยแทะช่วยมือเชิงจับเชิงให้กระโมบใจเวงเสียวไว้ตาโจเนี่ยตักสลัมมือเชิงกัดตลาดนอนนะแทะช่วยมือเชิงเนี่ยฮานุมานกับลูกนุ๊กแน่รองสยามกับตักสลัมมือเชิงแทะสลัมมือเชิงเดียตุลเสียวไว้ ตัดกราบโอ้จุดตัวเบนโมจุดตัวไปตะไคร้สยามกับตัดเฟย์มันมาเชิงกลับมาเวงโอ้จะซาเชิงเสียวไว้เนี่ยแทะมาขู่ขู่หน้าบ่า
แม่กระนั้นได้สนามตัดสนามตัดสนามแทนเดียดเตลือสยามสยามโปรช่วยสนามปีใดเตลือสิ่งไว้ไก่สิ่งไว้มือไก่มวยไก่เดียดเอาจวบไอ้ยากระนั้นไปโอ้ยอิสตอมเดซ่าไก่สิ่งไว้ในระหามือสตือมันตัวในแบบตัดช่วยในเชิงคอยพัดปัดไปไก่ช่วยไปมวยป้อเตลือสยามการเชิงจงกรมสยามสิ่งไว้ตัดสนามข้าวช่วยตัดสนามปีสยามสิ่งไว้ดาโจลูกไก่ช่วยตัดจึงสนามไอ้ตาโจโจเงี้ยอ๋อกลายเมาจะโซบานที่ไรป้อมาเลยจงกงสนามหายก็กายกายหายเวิร์ลมวยจุกกายมวยกายจงกงมวยจงกงกันโอ้ยจงกงล้างดอกขบ้ารุ่งสยามจงกงเสียงไงตาโจที่ไรตัดสวยจับจึงมาตัดสวยสองวิ่งไก่สลับมวยไก่ตะลึสยามตกสลับมวยเชิงเตี้ยตะลึสยามกันกับได้สลับมวยได้เตี้ยตะลึสยามจับจวบเอาประกอบให้ก็อันแย่กระดาษมาไปโอ้ยปิดตะมวยตะปีสยามบกพลังตะลึเสียวงอยเสียวงอยตุบตุบโจลตะไปตะบวนเสียวงอยบกวนใหญ่ตกช่วยมวยเชิงตะลึสยามตะลึเสียวงอยอัดเชื้อใส่เสียวงอยตกสลับมวยเชิงกันกับได้สลับตกช่วยซองไก่สลับโจลโจลเอาตึงยังไงบวมไก่มวยไก่เสียวงอยตึงยังไงจงกรงเสียวงอยโอ้โหกันบันตุนลงยกบังลางจุกปุ้งว่าพี่สิงห์ไงตัดช่วยมาเชิงตะลึงสยามพี่สิงห์ไงสิงห์ไงสยามตัดช่วยไก่สิงห์ไงจงกงสิงห์ไงจงกงสิงห์ไงแย่กระดานรุ่นปับสายเร่งให้ต่อไปเชนต่อการประกวดมาปุ่ยตั้งปุ่ยตั้งทำอะไรจะเลื่อนแมนแตนสิงห์ไงดาโจสนามโจลงวงไก่ปับปีสยามมาต่อคู่นายไก่ตื่นมาไก่มาเทราปีเสียวงอยจงกงสยามจงกงเสียวงอยจงกงสยามโอ้ตัวไปใจอันแย่ราบไปตัดไฟมาชึ้งไฟสามแนวมาชึ้งตึกตึกแม่สังเกตุนตุสนาตึกที่พรำเลยจิตตึกประจวดแย่งควงมาเชิงเตลเสียวง่อยแย่งสนับมาเชิงเตลสยามโจลกระดาลำกรุงมาเชิงตะลึงเสียวง่อยเสียวง่อยตักไฟมาเชิงตะลึงสยามสยามตักสลับตะลึงเสียวง่อยเสียวง่อยตามตะลับได้สลับไว้โจลงรุ่นตักสลับมาเชิงมาเชิงเลยสยามสยามแค่ช่วยสิงห์ไว้จับจังหวัดกันปะมาโอ้โหสำนักนะรองสยามบานสายริงเต้าสิงห์ไว้ดาโจซ้ำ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 โตชุบโฮช่วยสงวยจับชื่อมาระบุไว้กับในสงวยเอาประกอชอบกันเรียงกลวนจุกคงสงวยแง่กระดาษไปและสลับมาเชิงกระเลยสยามเฮ้ยตักสนามมาเชิญตักสนามดิตักสนามดิสยามบอกจุกงฮาก็จุกงเสียวง่อยจุกงสยามไอ้เนี่ยกระดาษก็ไปตาเป้ไปเลี้ยจุดอ่อนหายตักที่พรำเราสอดแต่สามสมุนยันตีเด็ดเองเ
ឲ្យតែគូជឿចិត្តដល់អារម្មណ៍បែបនេះគឺមួយទឹកមួយទឹកលឿនណាស់រយៈពេល3នាទីនៃការប្រកួតបាទសៀវមួយដើរចូលទឹកក្រោមមកជើងទៅលើសយាមយ៉ាបន្តិចចេញមកក្តារសមៀនសយាមធាក់ឆ្វេងធាក់ឆ្វេងដោះខ្លួនចេញសៀវមួយដើរចូលប្រូក្រាប់ដៃចប់ទឹកទី5បាទកណ្ដាលប្រទេសជាតិប្រទេសជាតិកលករសៀវងុយឆ្នាំបង្គោលខៀវដោយពិន្ទុបាទកលករបង្គោលក្រហមកម្ពុជាបាទសៀវងុយឆ្នាំកលករបង្គោលខៀវកលករថៃបាទរងសយាម